안녕하세요 여러분, 슈토입니다. 제가 이렇게 그림판으로 돌아온 건 조금 이게 처음이긴 한데 그래도 저희 고백 첫 썰을 풀려고 이렇게 돌아왔습니다. 이렇게 일단은 말 그대로처럼 제가 학교에 있을 때 고백을 받았던 썰이에요. 뭐지? 일단은 바야흐 4년 전 저의 2학년 때로 돌아가야 됩니다. 일단은 제가 어느 날처럼 학교에서 있었어. 학교에 아무 일도 없었지. 평범했어. 그냥 이거 마당 있고 그러고 참 이거 새 날라가 다니고 이렇게 평범한 하루였어 이거. 근데 어디서부터 뭔가 잘못됐는지 일단은 점심시간까지는 문제가 별로 없었어. 근데 갑자기 점심시간 밥 먹고 나니까 갑자기 이게 내 친형이랑 같이 운동장에 나가서 놀려고 했거든. 그래가지고 나는 내 친형이 있는 데까지 이렇게 우다다다 달려갔어. 그래가지고 이제 가려고 하는데 갑자기 뒤에서 어떤 여자애가 있는 거야. 그래가지고 무슨 일이지 하고 뒤돌아봤는데 이렇게 얘는 뭘 말하려고 하는 것 같은데 어떤 애는 하지 말라면서 뒤에서 질질 끄는 거야. 이게 잠깐만 있어봐. 어떤 애는 하지 말라고, 일단은 자세히 보여주자면 앞에서 이런 느낌이었어. 어떤 애는 뭔가를 말하려고 했었어. 순진한 웃음이었어. 근데 손에 쪽지가 있더라고. 이게 뭔지는 몰랐어. 나도 이때까지는. 나도 일단은 뭔지는 몰랐거든. 근데 뒤에서 어떤 애가 얘를 가지 말라면서 붙잡고 지금은 때가 아니다 라고 하는 것처럼 가지 말라고 하더라고. 땀을 흘리면서 이거 아니 안돼 이거 지금은 때가 아니다라고 하는데도 얘는 계속 나한테 뭔가를 말하려 하고 그래가지고 나는 당황스러웠지. 근데 이거를 또 이야기를 들으려면 놀 시간이 너무 부족해지잖아. 그래가지고 나는 이거 내 책상 위에다가 이거 쪽지를 올려놓고 내가 나중에 보겠다라고 말을 했어. 그래가지고 걔는 알겠다고 했어. 이때까지는 나는 무슨 일이 일어날지는 몰랐어. 일단은 쪽지가 위에 올려져 있었어. 일단은 운동장에서 재미있게 놀았어. 일단은 뛰어다니고 달리고 일단은 일단은 그림을 못 그려서 죄송합니다. 일단은 달려다녔거든. 일단 재밌게 달려다녔어. 근데 갑자기 문제가 터지기 시작해. 이게 내가 이거 운동장 점심시간이 끝나고 이제 돌아갈 시간이었단 말이야. 그래가지고 돌아갔는데 갑자기 내가 들어오자마자 갑자기 여자애들이 다 우르르 몰려있는 거야. 편지 보낸 애한테서. 나는 무슨 일이지라고 생각하고 있었어. 이게 무슨, 뭐지, 짠 것도 아니고 애들이 갑자기 여기에 몰려있는 거야. 나는 무슨 일 있나라고 생각하고 있었어. 근데 내가 그 편지를 열어본 순간 내가 무슨 일인지 알았어. 갑자기 열어보니까 슈토이. 일단은 짧게 간추려서 말하자면 그래, 고백이었어. 나는 이때 2학년 들어가지고 고백을 한 번도 받아본 적이 없었단 말이야. 그리고 또 내가 못생겼었어. 내가 못생겼었어. 내가 정말로 볼품없게 짝이 없었지. 일단은 나는 이때 고백 개념이라는 게 없어서 일단은 이걸 보고 답장을 어떻게 적었냐.
예, 일단 잘 기억이 안 나는데, 일단 받은 거는 정확했었어. 아니, 그래, 받았어. 아니, 내가 이때는 고백이라는 개념 자체가 없었어. 이거. 그래가지고 나는 이거를 그냥 보자마자, 근데 얘가 좀 성의 있게 편지를 쓴 것 같은데 내가 이거를 싫다고 하면 얘가 너무 슬퍼할 것 같아가지고 내가 정말로 근본 없이 그냥 바로 알겠다고 했어. 일단은 그래가지고 그때부터 사귀게 되었어. 예, 그렇게 사귀게 되었습니다. 아니, 근데 여기 사귀는 게 아니야. 여기서 이게 일단은 첫 번째 문제가 이거 다음날 갑자기 점심시간에 여자애들이 몰려오더라고. 이거 밥 받을 때 이거 갑자기 애들이 막 손잡으라면서 이렇게 이렇게 말하는 거야. 아니, 손을 왜 잡아? 이걸 아니 바로 하루 만에 손을 잡을 수가 있나? 일단은 아니 뭐 계속 손잡으라면서 뭐 그러더라고. 아니 나는 난 찾기가 조금 부담스러웠지. 근데 걔도 엄청 부담스러웠는지 땀이 나고 볼이 엄청 빨개지고 이거 그렇긴 한데 얘가 결국엔 잡았어. 어? 왜 나 이때 좀 많이 당황스럽다? 이게 좀 뭐지? 이게 뇌에서 뭔가 이걸 인지하지 못했다고 해야 되나? 일단은 엄청 당황스러웠어. 근데 난 이게 문제도 아니라고 생각해. 어느 날 내가 학예회가 있었거든. 학예회. 나는 내가 뭐를 했더라? 일단은 그래, 노래를 불렀다. 이거 그 회전목마라는 노래를 불렀거든. 근데 그때 참 그렇게 말하기 싫은데 일단 그때 내 여친은 이거 피겨 스케이팅 하는 걸 영상을 보여줬단 말이야. 그래도 이거 조금 아쉬웠는 나는 그 정도로 못하긴 하지만 일단은 이거 못했다고 하면 내가 좀 너무 그래가지고 이거 용기를 가지고 너 엄청 잘했다라고 말을 했어. 근데 고마워. 그게 끝이야. 아니 내가 회전목마 부른 거 잘했다고 말하지도 않아. 아니 나만 왜 이래? 아니 이게 사귀는 거야? 일단 잘 모르겠고 그 다음 두 번째 관문이 시작돼. 진짜 나 이때 왜 이러는지는 모르겠어. 갑자기 내 여자친구가 부르더라고. 그래가지고 난 갔는데 갑자기 헤어져 라고 말하는 거야. 무슨? 응? 라고 갑자기 당황스럽잖아. 갑자기 헤어지자고 하면 아니 그래가지고 그래도 얘가 헤어지고 싶다는데 너무 붙잡고 있으면 내가 좀 이상한 것 같기도 해가지고 그래가지고 알겠어라고 했어. 근데 갑자기 또 2교시가 지나서 4교시 때 갑자기 걔가 또 날 부르는 거야. 아니 또 말할 게 있나? 그래가지고 난 또 달려갔어. 왜 하고 있는데 걔가 뭐라는지 알아? 나 마음이 바뀌었어. 다시 사귀자. 아니 지금 생각하니 어이가 없네. 걔가 갑자기 2교시가 지나가지고 다시 사귀자고 하는 거야. 아니 어이가 없잖아. 아니 갑자기 다시 사귀자? 아니 말이 안 되는 거지. 아니 그래가지고 난 뭐지 이게 무슨 상황일까 이게 난 이게 좀 혼란스러웠거든. 근데 내가 그때는 엄청 순진했었어. 그래가지고 바로 알았어 라고 말을 했었어. 진짜 왜 그랬지? 지금 생각해보면 걔가 바람을 핀 것 같아. 다른 애한테 고백을 하고 이게 걔가 내 생각이긴 한데 걔가 다른 애한테 고백을 했어. 근데 걔가 안 된다 했어.
그래가지고 걔는 슬퍼하자 다시 나한테 와가지고 다시 사귀자고 한 것 같아. 아니, 나 지금 생각하면 이랬을 것 같아, 레퍼토리가. 아니, 나 왜 받아줬지? 아, 일단은 뭐 걔가 3학년 때 전학을 가게 되면서 사귀는 건 끝이 나게 되고 연락도 그냥 안 해. 그렇게 됐어.